আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। Welcome to Sylheti অনলাইন। দেশ বিদেশি যে যেখান থেকে এই মুহূর্তে যোগ দিচ্ছেন, আশা করি সকল ভাই ভালা আছেন। আলহামদুলিল্লাহ, আমিও ভালা আছি। আসলে আমি আন্তরিকভাবে দুঃখিত, আমি আসলে খেলাটা আপনারারে লাইভ দেখাইতাম পারছি না, বিকজ ইন্টারনেট নেটওয়ার্কের খুব বেশি প্রবলেম থাকার কারণে। আসলে ওই দেখউক্কা, হাজার হাজার দর্শক, আসলে এই অত দর্শকের মাঝে নেটওয়ার্কে কাম করাটা আসলে অস্বাভাবিক, অস্বাভাবিক। নেটওয়ার্কটা খুব বেশি স্লো আছে স্টেডিয়ামের ভিতরে, এর লাগি আমি খেলাটা আসলে আপনারারে দেখাইতাম পারছি না বলে আন্তরিকভাবে দুঃখ প্রকাশ কররাম। ওই দেখউক্কা আসলে স্টেডিয়াম থেকে মানুষ কিলাখান লামিয়া আইরা, ওই দেখউক্কা অম্বুলা স্টেডিয়াম। আসলে আপনারা খেলার আপডেট অবশ্যই পাইলিছেন, তারপরেও আমি সিলেটি অনলাইনের পক্ষ থেকে আমি খেলার আপডেটটা আমি আপনারারে জানাইরাম। খেলার আপডেট হইছে 3-0 গোলে আর্জেন্টিনা উইন করছইন, 3-0 গোলে। স্কোর করছইন Angel Di Maria, Paulo Dybala আর Martinez. Score 3-0। Argentina ফাইনালিসিমা যে অনুষ্ঠান হইছে, এই ফাইনালিসিমার ম্যাচটি তারা জয়লাভ করছেন 3-0 গোলে আর্জেন্টিনা। আমি এই মুহূর্তে আছি ওয়েম্বলি স্টেডিয়ামের ঠিক বাইরে। আমার আসলে ফোনের চার্জও তেমন নাই। হঠাৎ করে লাইভ অফ হওয়ার সম্ভাবনা আছে। যদি হঠাৎ করে লাইভটা অফ হয়ে যায়, আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আসলে এই খেলার মাঝে অবশ্য অনেক চিল্লাচিল্লি করছি, গলার ভয়েসটাও আসলে চেঞ্জ হয়ে গেছে। আপনারা দেখতা পাররা আসলে মানুষ, প্রচুর মানুষ, প্রায় এখানে স্ক্রিনও দেখানি হইছে প্রায় 90 হাজার মানুষ, 87,000 মানুষ আসলে এই স্টেডিয়ামের মাঝে অ্যাটেন্ড আছলা। আর আসলে আজকের এই যে মানুষ দেখরা, আসলে আমি আসলে খুব ওরি, বিকজ আমি ট্রেন পাইমু কিনা সম্ভাবনা আসলে খুবই কম, কারণ ট্রেন পাওয়া যাইতো না, আসলে খুব বেশি বিজি। তারপরেও ট্রেন কিন্তু 3 মিনিট 4 মিনিট পরে পরে ট্রেন আছে, এরপরেও কিন্তু মানুষের ভিড়ে আমি আওয়ার সময় অনেক মানুষ আসলে আছলা এই ট্রেনের মাঝে। গাড়ি পাওয়া বা উবার পাওয়া, আসলে মিনিকাব পাওয়া খুবই টাফ এই অবস্থার মাঝে। মেসি নেই হাজার হাজার মানুষের মুখে। আসলে এখানে স্লোগান কিন্তু স্টেডিয়ামের ভিতরে ছিল। আসলে এখানে কিছু রেস্ট্রিকশন আছে, কারণ জানেন আপনারা ইংল্যান্ডের মাঝে অনেক ধরনের নিয়ম কানুন আছে। তারপরেও এখানের মাঝে যদি উলি হট্টগোল হয়, মেসি মেসি করে ইয়ে হয়, অনেক সময় অপ্রীতিকর ঘটনা ঘটতে পারে। এই জন্য হয়তো এখানে মিছিল মিটিং দেওয়া অর না। ভিউয়ার সকল, আসলে আমি লাইভ থেকে বিদায় নিমুগি, আমার ফোন অফ হয়ে যাব, অফ হয়ে গেলে পরে আমার এই বাস ঘরে যাওয়া আসলে পসিবল হইতো না, কারণ কাট মারিয়া ঢুকা লাগে। তো যাই হোক, আমি আপডেটটা আপনারারে জানাইলাম, আর আমি আন্তরিকভাবে দুঃখ প্রকাশ কররাম, আমি আসলে লাইভটা দেখাইতাম পারছি না আপনারারে এর জন্য। আমি আমজাদ আসলাম অত সময় আপনারার লগে, ওই দেখিলাউক্কা, আসলে আমি ওয়েম্বলি স্টেডিয়াম থেকে এই মুহূর্তে বিদায় নিরামগি, লাইভ থেকেও বিদায় নিমুগি। আমার ফোন হঠাৎ করে অফ হয়ে যেতে পারে। আপনারা আমার লগে থাকায় আসলে আমি খুবই অনুপ্রাণিত হইছি। আপনারাও সবসময় আমরার লগে থাকবা, সিলেটি অনলাইনের লগে থাকবা। জাজাকাল্লাহু খাইরান সকলরে। আসলে আমি বিদায় নিতে হইব। আসলে মানুষ যে দেখিয়া আসলে এই যে খুশির ঠেলায় বিদায় নিতাম চাইরাম না আপনারার গেছ থাকি, এরপরেও নেওয়া লাগের। মেসি সুন্দর খেলা খেলাইছে, আপনারা দেখছইন। আমি বিদায় নিরামগি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।